្នុងឈាមតិចអញ្ចឹងហៀដាគឺគាត់ពួកខ្វល់ទេអត់គាត់ស្ទេកទេបាទពួកគាត់ទៅរឈាមអញ្ចឹងឈាមកាត់តិចមកពុះទៅនរោពុះទៅក្នុងតាប៉ាងតែម្ដងហេវូបាទចាំមើលប៊ូមគាត់នឹងភិចរោអ្វីនៅ last pick របស់គាត់ដែរដែលយើងឃើញហើយនៅខ្វះអាចជា Mac និងអាចជា Hyper អាចដែរអូចំអាយោយោយោធូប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 អូបាទទៅយូអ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 ូបាទ Hanson នេះគឺចំកាពីផាច់មុនមានគេយកមកលេងជា Jungler ដែរក៏ប៉ុន្តែផាច់នេះទៅតែលើកទី1តែប៉ុណ្ណោះដែល Not King គាត់យកមកលើតើលើ Hanson ជា Hyper វ៉ាវ Not King surprise ទៀតហើយជាមួយនឹងការ pick Hanson បាទធ្លាប់តែឃើញបាទមកកន្ត្រូល Objective យក Hanson មកលួច Objective នេះមិនកន្ត្រូលនេះលួចមកយ៉ាបាទបាទនេះគឺជា Line Up ក៏ដូចជា Hero របស់ Player លេងណានេះអាចធ្វើបានwhat Hanso ba surprise មែនទេជួយនៅក្នុងវានៃមួយនេះគ្នាផងដែរយ៉ាចឹងទៅស្វាគមន៍មកកុំមកកាន់កាប់គួររវាច្រឡំSee you don't patch what I am trying to get in the wrong game. Bye. Woo. Ba. Liem liem ni phong dai yeung lai meur na minimap na. Ba. Khue thomada thomada re. Ba thomada thomada. Ba e mien ka test muoy phong dai pi ra ko pantae mon chi panha mien ti cham rong chuoy te leu lu tu phong dai. Ba. Ba box si ko nau cham chuoy ra doy khnia. Ba. Yep.ចាំគេយកឃើញនៅក្នុង early game គឺលំអលេនមួយមួយនៅតែមានលំនឹងធម្មតាដូចគ្នាផងដែរអត់មានការដាច់ឆោឡោ aggressive នៅក្នុង early ជាមួយនឹងការដាច់ធ្វើប្លង់នោះទេបាទបាទហើយថាធីមទាំងពីរធីមហ្វាមយកក៏ដូចជាយក safe រឿងខ្លួនផងដែរបាទប៉ុន្តែអ្វីដែលសំខាន់ដោតជាប់ជាមួយនឹង hero Hanson គឺដូចជាក៏ដូចជា hero នេះគឺហ្វាមលឿនណាហ្វាមលឿនបាទអូបាទទីណក់ជាប់ទៅលើ boxy មួយផងដែរបាទ boxyនេះគឺ early game គាត់រៀងតាន់ក្រាន់ដែរបាទអញ្ចឹងអ្វីអ្វីគឺជារបស់គាត់គាត់ដេញបាយទៅអូអូអីគេអីមកឈីនេះមើលគឺបាទមិញបានទៅលើ boxy ក៏បានទៅលើ op មើលតាន់បាទយើងមើលតាន់ដូចគ្នាបាទថែមអាយុហូបមួយដូចគ្នាដែរអូបាទរាធៀមតាមមកដូចគ្នាបាទបាទអញ្ចឹងយើងបានឃើញដូចគ្នាមកដែរ game មួយនេះបាទជាមួយនឹងនាទីទី1នៅ23នាទីដូចគ្នាមកដែរជាមួយថា gameនឹងអាចមានតើណាគេអ្នកធ្លាប់ flow ជាងនៅក្នុង first slot តើ combination នេះដាច់ first slot ប៉ុន្តែយើងក៏បានឃើញដូចគ្នាផងដែរជាមួយនឹងជូលៀនមួយនេះមិនមែនជាជូលៀនចាងក៏ទេគឺជាជូលៀនក្នុង mid lane បាទជាមួយនឹងការសម្ដាយដក Hanson ខ្មោចមកលេងដូចគ្នាផងដែរមកឲ្យខុសទីប្រងមួយដូចគ្នាផងដែរលោកលោកអានមានបញ្ហាដូចគ្នាផងដែរអេអាអូននេះភ័យវិញបាទភ័យវិញកូនបាទធម្មតាប្រឡងហោះស៊ីផលិតយ៉ាងហីបាទបាទតោះក៏មានការទៅព្រមផងដែរបាទនៅក្នុងនាទីទី1និង58វិនាទីដូចគ្នាបាទអូបាទយ៉ាងម៉េចដែរប៊ូមលេវែល4ដូចគ្នាមកដែរអីដាក់អេម៉ូជីជាមួយនឹង lemon ដូចគ្នាមកដែរបាទបាទអេគ្លីកមួយផុតខ្លួនផងដែរបាទកុំឲ្យគេផោកឈាមគាត់អស់ច្រើនពេកបាទបាទបាទយើងមើលកន្លែងថតនេះផងដែរបាទឈាមបាទខ្មោចបោះដូចគ្នាមកដែរជាមួយនឹងការហោះស៊ីផ្លឹកប៉ុន្តែបោះស៊ីមកការផ្លឹកដល់គ្នាមកដែរទូជើជាប់បៃរោបាក់មកដល់គ្នាមកដែរជួយរកក្រោនេះថតថតស្នាយកបានទៅអូពីតែបាត់បងជួយរកបងមកដែរជួយរកប្រាទីជាប់ពួននេះទៅប៉ុន្តែអត់មានអីវាយទេចាក់អត់ទីយកតែរកជួយរកសេកទេប៉ុន្តែនឹងឡាយកបើបានពីអូពីបាទបាទថ្មីស្វត្តបានទៅលើថតថតក៏ប៉ុន្តែបាត់បងដល់ទៅ2 kill អញ្ចឹងបាទយើងថាស្មើគ្នាចុះបាទទាំងខ្វាយកន្លែងមិញគឺស្មើគ្នាទេបាទដោយសារតែ Mission TKA គាត់បានទៅលើថតថតចំណែកខាង Season បានដល់ទៅ2 killបាទប៉ុន្តែអ្វីដែលសំខាន់គឺយើងឃើញណាជាមួយនឹងទីមិញប្រាទីជាប់4តាមានអីវាយស្ដាយមែនបាទតាអឺតតាខាងជនធាណាបើយើងនិយាយទៅគាត់អឺតតាទ្រាំហ្គេមនេះទៅដល់ LED game តតាដេចាធ្វើអ្វីបានគ្រប់យ៉ាងទៅក
quạt ai miên sừng không tha game này chia bàn. Ở đây đây nhóm chăng vậy một nắng na cái bì cứ im chân thi cái quạt vô. Ở già. Ủa phí vậy mày đấy cho được chàng vô tay mày đâu? Quay chúng mày đang chơi tì môi đây chưa? Quay vô xiên rồi đấy bà có mọi khác. Ở đây thì nhóm chăng vậy na cái bì cứ im chân thi cái ca qua quạt pick hero mau này cứ quạt chia pick hero chia vào phải thêm phải. Chẳng có đồng băng từ lâu lâu ta bờ sân chia tì tom a tì cho bay buôn đôi mày tiết. Hay nó lên game để cha châu rong và đào vông bán bùm bùm lô thằng con đít và cứ team fight có phía rồi trên hạt trời bà nó mới hands hold cứ chơi một phía rồi mới để farm out to kill lứa nữa bà cho cha cho ta nó rồi kia bà lên phân lịch bà bò chúng ta cho lên phân lịch bà ơi bà chúng ta đang cao bà bông drop kill đó ta bay hệ rồi bà bông phân lịch mùi kia lên kia bà ốp đủ tú giờ mày đái anh cái cột thang đây cái mông này và chỉ là cái chân lên một tay một cái tiếng chơi một cái rồi to một cái cho cái bị rồi mà và quạt lá đây cái này quạt vai đấy thôi ở khi mà quạt được chân á mà hiểu chỉ ở lan khi mà quay không mỏi đi vai không mỏi đi vai không mỏi ơi chạy chưa và ông bị tham prang đá bóng chúng mới đã thoa thoa thì phí có bàn bóng mà được như bóng này chúng mới đã thoa thoa thì phí là có một nhà chỉ này vô bàn được như มาเรียนเลมมินิมาตีก็เคยเล็กเนี่ยทามีนประมาณดูในกระไรทอดทอในพองได้นอกจากจอบแซงก็ประมาณโอ้ยประตูเซ็นเซอร์ที่ได้จะมาจากการบ้านเขาบ้านโจมาปราตีทำไมเขาเธอประตูอัพเดตที่เมย์ตัวเต็มโรจิเนะบังดังมาแล้วจะเล่นเดชประตูอัพไปอาจิเนะประตูพอยในกระดาษจะไม่ได้โอ้โอ้โอ้บอลจะมาโดนจากการเล่นจับเตี้ยเชียวโยกันลงจอดจับในเซ็นเซอร์เคียริสปรีบ้าทอดทอก็มันบานจำนายคิลบัดบังดาตือมันโดยเฉพาะบัดบังใบคิลบาบัดบังแต่เลยเดชาตีก็โดยเฉพาะปีพังไรบ่าช่วงแต่ไหนต่างเลือกอันบัดบังโดยเฉพาะพังไรชุมพลนกาโชมักบ่าบางโยดามน้องชุมพลนกาโชยบ่าบ่าจะมาถัดตายช่วงนี้อาจจะปวดจมเลยชุมพลนกาโชมักเที่ยวไปกันเลยบ่อยจอยมาเลยจำกัดไม่ไหวมวยฟังมันแซมเปียวโอ้ยมอสมอสมาตอนจอมตรงเต้ชูดังแกพลังฮอตที่พลัดโจไว้ยอดตามโลกโป่งเชือกไว้เรือบอกสิจักเชือกกระต่ายโจพลังไปไงทอดชาแผลแผลโล่งแผลแผลเลยเสมอเดจ่ากระโดดจิบุกเตรียมแต่แสตยอดตามดองอะไรนี่อาจังบานแสตได้ก็ยังน่าจะมีการมอตอนเปรียบังนัดปีฟิลิกตายยังไม่ได้แซมเปียวจะโดนนั่งจับคนมวยชูชัวปาเลยชูมวยนักบอลฮอตลีจิงเบาหรือลูตูบาบุ๋มมันคือดามาคอมโบบาบุ๋มคือฟิลิปบัตซัมเฟอร์ซูแซนเซบัตเทียมหกสิบเจ็ดสิบร้อยบาทเลยแต่ซาแต่ลูตูก็กบกับบัตซีมวยสกีนักคอยคือสกีนักมวยได้ทีเดียวไปตอบพอถึงวันไรเนตีนักจับกรอบรารากไรเนี่ยแบบนี้มาไงจบเลยบัตโตมาเคียร์เตี้ยบาร์ฮอยลูช่วยนักขโมยระบบโอปีตายตายมาลงละหดตายเมียนกรูมาสตาร์โยมังกับจักขโมยบานได้ทีบ้าจะเมื่อตาตาขมอยจะบอกโอปีนั่งขมอยจะบอกรามวยนาคลังเจียงของได้โอ้พ่อปะเท้าตามไปเลี้ยฮอตโจลเลยชอบปะเท้าเลยลูตู่มีการเป็นดำสันเลยคิดว่าได้ออกทางเป็นสันเดียดปะตาบอกสิชอบจมูกในจมูกปีนั่งคิดว่าได้จมูกแก้บางอาร์ตีพิราปะตาราจะไม่ไปหาจมูกในการจับถุยจับกูเดินคิดว่าได้ชอบหลังไปในคิดว่าปะตาโบมาในกระโดดหนาปูใจนายได้ปะตาเป็นการฟลิกเกอร์ชิคโรมาไกด์ดอกบ้าบ้าจำช่วยที่เนี้ยบาดไปบาดตะกอนเมียนอาร์ตีกับโอ้โหโจนตอมยอดตามราชบริการในหมัดปีนไปเลยโยบาชบริการโอปีมาเลยบ้าอู้กายมันแต่ชบริการก็จมหมัดโยแรมเราหมัดกระบายบอฟฟิลิกไหมเนี่ยสมบัยตายเยอะจิตคาสเตอร์กับเยอะเมื่อตอนทำฟิลิกเผื่อเกียร์คลานเตียนเชื่อมากระแล้วชอบชบริการโบ๊ะมันแต่โดนกับมาดาชบริการปราอาร์ตีได้ชบริการเตียนเดชาบอลโดนเดชามาเลยมาจากได้เป็นโน้วัดจิตเมกปีเซนเซบ่าเดชาบัดบังชีวิตฟรีดอตปีเคียวบัดเตอร์เฮยบ่าสมเล็กก็บันเลงเมาในกิจกรรมใดสมุนระเบย์โซนใบโซนเตอร์อิมชูเนียเมียนเอาไว้เลยตั้งชื่อสมบัติจะเอาอิมชูนที่เก่งได้เตะโซนสมเล็กทอจะเอาอิมชูที่เก่งไม่เมาบ่าบ่าชอบจำแนกตุนนะอาจบัดไอ้อย่างใหญ่ฟอร์มฟอร์มฟอร์มอะไรเนี่ยลูตูโอ้บินกระโดดแทบเชี่ยวแต่ไม่ได้แต่ไม่ต้องฟิลิปมาต่อบอลบองเจ้าช่วยกันดิ้นมันไหวอัดาเต้มาแต่สมองระพงเรื่องการกระโดดก็มาต่อมาเจ้าเรื่องกันมาได้ช่วยกันขมายสมองระโบโอปีพามันลงที่ไรลงจ้ำจอบช่วยกันเซนเซ่มาแต่เซนเซ่เอียอักคลายได้โยวนย้อนบัดงานโยวนมากรูไม้เสแมนไม้สาไม้เสมีกรูไม้ในหนังมวยได้บ้า
บาสิสูงกว่าแต่ไม่น่าจะสากลครูไม้ในหลายกว่าได้บานี่ครูไม้อะบอกสิบาแล้วยังใหญ่ต่อประมาทรนบาจังยอดแต่ทีปีในบททอมแลนด์นี่พองได้บาอาจจะบ้างฟรีแต่มวยพองได้บ่แต่เจ้าบ้านมาได้หอยบาชมวยในแต่ทีปีในขังกรองในคลิปพองได้บ่ซึ่งเกรียมในครองเกมมือนี้ก็มาต่อมาจอบกงเคียบเปิลโตนักบัวในชนิดวังไงโกลเล็กคอกเนี่ยแต่ปีแค่โกลใต้ปนองเยอะจะมาตะคอกเนี่ยประแทชแรดบอกคันทีมซีซูนโยบานฉลางเชียงเลยมิชุนที่แค่ดอตปีแรดบ่าจะมาทำลอตีมวยไอ้ยังสำหรับโจสนาครองปีแต่ครองมวยหน้าไอ้ยังโยลอตีมวยบานในชนิดวังไงบ่ามาโดยเด็กน้องบ้านในใจยังปีbà em chuẩn thì cái ecop chiếm delay game đi thôi mà giờ đón lên game là mày đây chào vậy bạn trong này kháng sinh số có thể là tôi mới ở trong ai game đi tôi đón lên game bằng màn này bạn chẳng có thơm mấy lên game đi do xét có đôi chiếm trong bất sợi này không là tập hợp bay tồn số nhật tạm đồng bà là dạng lại mini map lòng bàn cái flicker khơi nhạc kia bà tay bà cam flicker nó thôi con bê bà lê bà lê thơ xe bà nụ tê bà tê dơ cả lê mơ từ lờ mini map bà nhạc kia bà lê bốn con tà đo lê kia chung bà cao chua bọt bà bọc xì tê khơi xe mà chết bà khám tìm xì xương bà vai lọt trôi nó tạm đồng chung bà cam bê đó thôi chung bà lê lôi chung bà lê bà tháo tăng phai đi liêng họ trôi nó tạm đồng bông xoay xong từ lờ bốn bà tê bà cam ra áo xe โดนเล่นเนี่ยโจมัดโดนแบบนั้นโดนไฟกับแบบนั้นบอลเฟลิกซ์ประตูในเกมเราได้เอาไปก็ไม่กล้าแต่คนโจมจักรคนเดียวกันมาได้สุดเจอมวยสุดเปียโดลูตุ้งกับมาโดจุดเวลาใกล้ยกเทียบบอลคนได้บุกกับมาโดมาไปเจอกันมาได้จุดเวลาสมาร์ทเชนบอลคาทีมซีอุสุดก็เลยเจมชุนที่แกเองบัตบอลปีโตเลสเปอร์ประตูเฟลิกซ์วันลูตุ้งใบม้วนมาเลยบ้าทิ้งไฟมือนี่บ้าชุนในที่บัตบอลเธอเดอะเบย์รูเข้าประตูไปยังเลยมาเมื่อคือบัตบอล ตลอดตีก็โดนชิบุ้งให้ลูตูแต่กูมวยมาได้ประตูต่อไปยังขมายประตูยังไม่ได้เอาไปไปบ้านไหนเต้ประตูในการเล่นก็เข้าเธอจัดไว้เนี่ยบ็อกซี่ยอดรับบ็อกซี่อะไรไม่ไปเนี่ยไว้ตัวเต็มดาดโอ้บ้าโอปีเมียนดิเมกรอบกรอนให้น้องกาไว้จะเลิกบ็อกซี่จังประตูเจ็บบ็อกซี่บ้าเฮียนตายเพราะแฮร์รี่ก็โอเวอร์บ็อกซี่สันติกือโอปีจะย่ออัดดังขัดแตงแตงเอ๊ะมาคือโอปีจับดามไว้บ้านไหนจะชนะตะกอด จับดามินดิเมกรอนในคืนนี้ใช่ไหมครับมัดโยมัดโยได้กันในปัญหาได้กันในวันนี้สมุนกาชุบสมุนกาขโมยอุปีขโมยเนียงปีบ่าเมาลงไงเหรอบ่าเมาลงปากขู่มาซ้ายขู่มาซ้ายบ่าเหยียงเหยียงลอยนะบัดโยนอัตวันเมาเหยียงขาดนะบ่าขู่ไม้ขู่ไม้บ่าเพลียมเพลียม บ่าเยี่ยงกันเลยเมื่อนาทีดอปนาทีหนึ่งห้าสับวินาทีประตูเคียดอปตัวหนึ่งฟันฟีจำแนกโก้สามสับใบเคตัวหนึ่งสามสับมวยเคจังลิทเนี่ยแต่ปีเคก็โดนตายไปนอกมันจีบันฮาร์เรสบ่าจำแนกท้อปีตัวหนึ่งมวยบ่าแรดบุ้นตัวหนึ่งปีตาได้บ่าล็อตโซนโดยคณีจำเมื่อตาตาล็อตตีมวยนี่ซีอูซูนรื้อมวยก่อนช่วงนาทีจีเน่แท็กบ้านบ่าแล้วยังกันเลยเมื่อมินิแมปยังอัดเฮนใหญ่โดยคณีจำเมื่อตาตาทีมดังซองข้างบ่าหนึ่งทัวร์ไว้โดยคณีบ่าเยอะเป็นเล็กก็ยังเอาตอนนั้นโดยคณีมองไรสำหรับเพลเยอร์ก็ควรดึงโดยคณีบ่าบุ้มชุ่มมุกชุ่มมวยนั่งขู่ไม้เลยขู่ไม้ประตันลอดมาประเพณีตาเป็นรถเซเซโยบานลอดตีมวยบานหายประตันลอดตีมวยอาจจะสำหรับชงสนามบอลคาทีมซีอุสุนบกโจตาบันเทียบอลชุนที่แก่บ้านได้หรือเต้บ่าลอดก็มาดอได้กันในวันไหนชุ่มมวยนั่งยอทิมคอลเอาต์ประตันแข่งรองนี่ประกาศโจมัดโจตามเราชุมเรียนเฟลิกประตาวตาสบายเลี้ยประตาเป็นการโจนชาโจตามเราประตาโจชุมเรียนบอยโดนบอยโดนไปปีไหนตัวแทนตัวการกำลังไปเรียนกันวันไหนชุมเรียนการโรเตชันชุมเรียนการบาร์อาร์ตี้โจชุมเรียนบอยโดนประตาบาร์บอลชุมเรียนตีบาร์ไฮการรอบนี้อันนี้เป็นไปงานในกันวันไหนกระโดดบุ้งประตาบุ้งมีการดาวน์ไฟตัวโตกับบาร์บอลในกันวันไหนสมาชิกต่อกระเดียดตะใบโดนตะบลอประตาเอาไปจอนแต่เขาจอไว้บอยโดนประตาจ้าชื่อเต้โอ้ my god ลอดก็มาดาวชุมเรียนลอดตีมวยซีอูซูนไอ้บกโจแต่บันเทียร์บอยเอ็มชนซีเกอบ้านได้หรือเต้เกมนี้นะกบียมเอาเมดได้บอยยมหนังตักชัดยมแต่เลิฟฟิลิกต่างออกเอาตัวจ้าเต้ชุมนาการโจนะชาร์จเคลียร์ชุมนารอโจตันดองสมาชิกบอกการที่ซีอูซูนกับพวกฟุกุโจโจตันมาโจตันเราประตันในชาร์จการชิงนี่นะเชอร์ประตันเตะอย่างฟีแลนด์ปัดบอลมาได้โจตันเตะในการเลิฟตันดองบกการโจได้เต้บุ้มชียังการดอกทอนในกระบอกได้บัตรต่อไปแล้วมาได้ชุมนาการอาร์ตี้ปีตี้สาวยังกระบอกได้ดอกบอลโจมาสกายโจตันดองชุมนาการโจชาร์จโจตันดองประตันไปดีกว่าโจหลังไปยังกระบอกได้อาร์ตี้แฟนจบตาเตะชุมนาสมาชิกระบอกการทีมซีซูนจำแต่มีเลียทอมมาแต่เป็นเราชุมนาใบแลนด์โจไวเตียโย
my god show my butt but chuan ne cha ra roi rock long show away chu so ne chi bon dai pa tai sma chu bon ka ting see you soon a de kru tra ba roi le sai chun ti so lak le sai ti ba chang chai jom ne game ti 3 ni ban te le krom see you soon ba Three minutes down his life, everything is so sweet. See you soon, but you're my boy.